그거 없나? 내 최애 사진. 엄마랑 진짜 좋아. 친구 박지원입니다. 바쁘신 와중에도 두 사람의 앞날을 축복해주기 위해 이 자리에 참석해주신 모든 분들 하겠습니다. 양가 어머님 인사. 양가 어머님께서 우와, 너무 멋있다. 너무 멋있다. 입장. 아름다운 친구에게 더 큰 박수 부탁드리겠습니다. 입장을 마친 신랑 신부는 서로를 마주보고 서주시기 바랍니다. 반지를 들고 신랑과 신부에게 달려갈 준비를 하고 있는데요. 화동 입장하겠습니다. 신랑 신부 맞절. 뜨거운 박수 부탁드립니다. 먼저 끼워주겠습니다. 자, 큰 박수 부탁드리겠습니다. 이번에는 신부께서도 사랑의 마음을 가득 담아 신랑에게 반지를 끼워주겠습니다. 반지를 끼워줄 때 모두 큰 박수를 부탁드리겠습니다. 아버님께서는 단상 위로 올라와 주시기 바랍니다. 아버님께 박수 부탁드리겠습니다.
안녕하십니까. 저는 신랑 이재용군 아버지 이기호라고 합니다. 바쁘신 중에도 이 자리를 빌어서 여태까지 고생만 많이 한 저희 집사람한테 고맙다는 말을 해주고 싶고 사랑한다는 말을 하고 싶습니다. 여기 계신 모든 분들이 함께 이 혼인의 증인이 되어 한 쌍의 부부가 되었음을 엄숙하게 선언합니다. 2024년 10월 27일 신랑 아버지 이기호. 감사합니다. 아버님께 다시 한번 큰 박수 부탁드리겠습니다. 이어서 하나가 된 신랑 신부를 위해 신부 아버님을 큰 박수로 모시겠습니다. 가을이 무르익어가는 만추의 계절. 국화꽃 향기가 아무리 극하다한들 오늘 사랑하는 내 딸 향기만큼 하겠습니까? 이러한 바쁘신 일정에 불구하시고 제 딸 단위의 결혼식을 축하해 가시는 축하하게 그리고 친지 모든 분들에게 진심한 감사의 말씀드립니다. 감사합니다. 그리고 많이 부족합니다만 제 딸 인연으로 하여 재혼을 하여 받아주신 우리 사분 네 분께도 재혼이 건강히 기억한 뜻으로 인사드립니다. 감사합니다. 마지막으로 우리 다진이를 33년 동안 키워준 저희 스토라면이요. 너무 고생했다는 말씀을 드리겠습니다. 감사합니다. 그리고 끝으로 덧장한 말씀 드리겠습니다. 세상에는 변하지 않는 것이 없습니다. 영국 속담에 여인끼리 만나면 3일 사랑하고 3년 싸움하고 30년은 그러려니 오셨답니다. 어찌 재훈이가 다진이 사랑한들 한계가 없겠습니까? 다진이가 어찌 재훈이를 사랑한들 끝이 없겠습니까? 사랑에는 한계가 있습니다. 그런데 그 사랑의 한계를 이어줄 구세주가 있습니다. 오늘 저는 그 구세주를 사랑하는 내 딸과 우리 재훈이에게 소개해 주려고 합니다. 여러분의 사랑이 30년이든 40년이든 영원히 가기 위해서는 그 구세주를 반드시 곁에 두어야 합니다. 그 구세주는 아빠도 엄마도 아닙니다. 주인은 친구도 아니고 여러분을 30년 동안 영원히 변치 않는 그 사랑의 끈은 그 구세주는 자식입니다. 오늘 수원여행 가서 내일 돌아올 때 반드시 그 구세주를 뵙고 와야 됩니다. 지금 여러분 하객 여러분 옆에 계신 분에게 지금 나 사람 한 장을 물어보면 웃습니다. 사랑은 그렇게 빨리 식습니다. 그런데 그 식어가는 사랑을 오랫도록 보여줄 사람은 오로지 식뿐입니다. 그래서 재훈이는 이번에 용기를 내고 화이팅! 화이팅! 재훈이가 신혼여행에서 나에게 줄 선물은 오로지 그 나겠죠? 약속 지킬 수 있습니까? 네! 자, 그렇습니다. 사랑하는 이 두 사람의 향기와 아름다운 모습은 세상에 그 무엇과도 바꿀 수 없습니다. 오늘은 이 아름다운 모습이 이 삶에 기들어서 내일 훗날도 오늘처럼 이렇게 아름다운 모습이 되기를 이 아빠는 간절히 바랄 뿐이고 특히나 저는 우리 하객 중에서 우리 다진이들이 찾아오신 분들에게 꼭 한마디 드리고 싶은 얘기는 우리 다진이가 대학을 졸업하고 서울로 올라와서 헛되이 살지는 않았구나.
나는 매일 술만 먹고 변화무쌍한 이 서울에 홀로 내면면서도 꿋꿋이 살아남은 내팔 가진에게 여러분 다시 한번 드리겠습니다. 감사합니다. 다시 한번 좋은 말씀 해주신 아버님께 큰 박수 부탁드리겠습니다. 박수로 모시겠습니다. 안녕하세요. 저는 다진이의 14년 친구이자 언니 최이슬입니다. 오랜 시간 쭉 떠다녔었는데 다진이의 소중한 날에 축사에 부탁받게 되어 행복하면서도 많이 떨립니다. 제가 사람들 앞에 서는 것을 어려워해서 목소리가 많이 떨릴 수 있는 한 살 차이밖에 안 나면서 내가 그렇게 언니인 척을 했었는데 너가 먼저 결혼을 하더니 감회가 많이 새로워. 동그랗고 위스키빛이 나는 다진이와 길쭉하고 막걸리빛이 나는 나. 생긴 것뿐만 아니라 성격도 많이 다른 우리인데 벌써 붙어 다닌 지 15년이라니 세월이 참 빠르지. 자주 만나 맛있는 음식과 술도 한잔 곁들이고 선택이 필요한 중요한 상황에서는 서로에게 의견을 묻기도 하고 지금 생각하면 모든 순간 참 징그럽게도 함께했던 것 같아. 나는 너와 달리 뭐든 잘 참아내려고 하고 이성적이고 싶어하는 사람이었는데 너와 많은 시간을 보내면서 솔직한 감정을 표현하는 법을 많이 배웠어. 그래서인지 너랑은 일부러 뭘 하지 않아도 어떤 모습이어도 너무 편안하고 걱정이 없어져. 이 자리를 빌어서 너가 20살 때 동글동글 활짝 웃으며 언니 밥 먹었어요? 라고 먼저 다가와줘서 고마워. 너는 누구에게나 사랑스럽고 밝고 기분 좋은 에너지를 주는 사람인 거 잘 알고 있지? 그럼 네가 기뻐. 내가 재훈이를 처음 보던 날 재훈이와도 오래 알던 친구처럼 너무 재밌게 놀았던 날이 기억나. 다진이 네가 너무 좋은 남자친구를 만난 것 같아서 집에 가는 길에도 너무 기뻤던 날이었어. 이제는 너의 남편이자 내 친구가 된 재훈. 말로 할수록 감정이 더 커지는 말인 것 같아서 이 자리에서 이렇게 돼서 말해볼게. 하지만 재훈아 참 많이 사랑하고 지금처럼 재밌게 지내면서 우당탕탕 에피소드 가득한 시트콤 같은 재밌는 날을 보내길 바래. 우리 같이 행복하게 살면서 함께 늙어가자. 진짜로 너무 결혼 축하하고 사랑해. 감동적인 축사를 해주신 최희슬 양에게 다시 한번 전북대학교 근처에서 상거리 포차를 운영하고 있습니다. 다진이 대학 시절 때 저희가 이제 손님으로 왔다가 아르바이트도 하고 여행도 가고 술도 한잔 먹다가 내가 너 결혼하면 축가는 내가 부를게 그랬답니다. 근데 기억이 술 많이 먹어서 안 납니다. 근데 약속을 지키기 위해 아들하고 같이 준비를 했는데 둘 다 감기를 걸리는 바람에 미치겠습니다. 지금 어떻게 해야 될지 실수가 있더라도 두 사람의 이제 행복과 앞날을 위해서 최선을 다해서 부르겠습니다.
무엇도 바랄 게 없어요. 지금처럼 서로를 사랑하는 게 누군가듯이 나의 행복이죠. 누군가듯이 나의 행복이죠. 안녕하세요. 저는 신랑 친구 박찬종 신부 친구 장현정입니다. 두 사람을 소개로 만나서 오랜 부부가 됐습니다. 언제나 김과 박처럼 꼭 붙어 살라는 의미를 담아 축가를 준비했습니다. 재훈아 다혜나 결혼 축하해. 신부 부모님을 향해 서주시기 바랍니다. 신랑 신부 인사. 큰 박수 부탁드리겠습니다. 어머니 아버지는 딸 다린양과 이제 사위가 된 재혼분을 한 번씩 안아주시기 바랍니다. 다음은 신랑 신부 부모님께 인사. 저희께서 큰 박수를 부탁드립니다. 어머니 아버지도 건강해서 여러분과 된 다린양과 아버지 재혼금 꼭 한 번씩 나눠주세요. 다시 한번 큰 박수 부탁드립니다. 네, 이제 신랑 신부는 다시 단상 앞에 위치해 주시기 바랍니다. 오늘 이 자리를 빛내주신 네 분께 양가의 가족을 대신해 신랑 신부가 감사의 인사를 올리도록 하겠습니다. 신랑 신부 네 분께 인사.
힘찬 박수로 두 사람의 안가를 축복해 주시기 바랍니다. 하객분들의 축복 속에서 신랑 신부가 힘찬 발걸음을 내딛고자 합니다. 하객 여러분들께서는 다시 한번 뜨거운 박수로 새롭게 출발하는 이들의 첫 걸음을 축복해 주시기 바랍니다. 끝까지 아낌없는 복수 부탁드리겠습니다. 신랑 신부 행진! 다시 한번 큰 박수 부탁드립니다. 아이 눈이 빨갛네. 무서워. CCTV가 좀 그래요. CCTV가 자체 어떻게 아니 마지막에 퇴장곡 너무 잘 어울리네. 김밥 노래 너무 좋고 마지막에 같이 알차네 시기. 이것저것 많이 하는데 되게 알차네. 맞아 찍었어. 맞아.